여자는 있잖아요. 영화를 보면서도 감동하고 막 이러는데 남자는 무엇이 그의 슬프냐 그러면서도 자기도 울어. 나이 먹으면은 이제 자기도 울어져. 그리고 여자는 대범해지고 남자는 이제 여성화 되는 거야. 남편이 연속극 보면서 울기 시작하면 그때부터 여성화됐다 생각하면 돼. 목소리도 여자는 굵직해져. 근데 남자는 좀 가늘어져. 참 그건 희한하대. 그래가지고 내가 그 이유에 대해서 분석을 해봤어. 왜 남자가 여성화되고 여자가 남성화되냐? 자기들은 그거 연구 안 해봤지? 그러면 뭘 생각하면서 살아? 아니 생각을 해보니까 이 인체의 70%가 물이야. 그죠? 인체의 우리 몸의 70%가 물이야. 오줌만 많이 싸버려도 몸무게가 줄어들어. 나이 먹잖아. 그러면은 이 수분이 빠지기 때문에 피부가 탄력이 없어지는 거예요. 애기 때는 아주 피부가 뻐덕뻐덕하니 얼마나 이뻐. 근데 나이 먹으면 탄력이 떨어지는 이유가 수분이 빠지기 때문이야. 그러면 답이 나오지 않았어? 남자가 갖고 있는 안전 엑기스를 여자한테 저녁마다 주어버리니까 주니까 남성 호르몬이 여자한테로 싹 들어갔단 말이지. 그래 남자는 남성 호르몬이 없어지고 여자는 남성 호르몬을 허벌나게 받아먹고 사니까 여자는 남성이 되고 남자는 여성이 된다. 얼마나 진리여. 그리요 안 그리요?